ได้มื้อได้ยามแล้วเนาะ งานเลี้ยงผีหมอเนาะ 19 20 19 20 เด้อพี่น้อง อันนี้คือทีมงานของป้าเตี้ย ป้าเตี้ยนะ ยายซอย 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 ได้ ยายแม่หยังก็ชื่อเพิ่น ยายแม่ซอย โอ้ ยายแม่ซอยเด้อเพิ่น แม่หวัง เพิ่นได้อันตำแหน่งจากยายซอนนะ พอยายซอนตุยแล้วก็ตำแหน่งนี้มาหานายยายซอย เป็นลูกสาวของยายซอนได้นี่ แม่ครูใหญ่เพิ่นได้ มื้อนี้ผู้ข้าปานคำประชุมเป็นน้องชายได้ มาเว้ามาจา เพิ่นประชุมเตรียมพร้อมได้สิลงผีหมอวันที่ 19 กับ 20 บ่ เออ 9 กับ 20 19 20 เด้อพี่น้องเด้อ สิมีการตุ้มโฮมตุ้มโฮมได้ บุญกองแก้บ เออ บุญกองแก้บ บ่เลี้ยงผีหมอประจำปีได้ ปีหนึ่งมีเทื่อหนึ่งได้ คือแต่ศรีเมืองลำซิ่งบ่มามื้อนี้บ่ ศรีเมืองหั่นแหล้ว บ่แม่นศรีเมืองบ่เอา เออ ศรีเมืองลำซิ่งได้สิมามื้อพี่น้อง วันที่ 19 20 เด้อ ไผอยากบ่ม่วนมางานก็คักมื้อหน้า คณะใหญ่เด้ ผีหมอประจำปี อยู่บ้านอ่าง ตำบลนาตาล อำเภอเต่างอย วันที่ 19 พี่น้อง 19 20 สิมีการเลี้ยงผีหมอประจำปี คณะใหญ่เด้ของยายซอน ยายซอยเด้ ยายซอย ยายซอย ลูกสาวของยายซอน คณะใหญ่เด้ ยายซอนเด้ เพิ่นตุยแล้วเด้ พอยายซอนตุยก็ย้ายมาอยู่นำยายซอย ได้โดยตำแหน่งได้ อันผีหมอเพิ่นก็บ่มักผู้อื่น มักลูกสาวเพิ่น ก็เลยได้ ยังมากินแลงจ้อย ทีมงานของยายแม่หวังแล้วก็ยายแม่ซอยได้มื้อน่ะ วันที่ 19 20 คักบรรยากาศผีหมอ ไปสอนน้องไม่ได้ บ้านอ่าง ตำบลนาตาลนี่แหละ ทีมงานได้มื้อนี้มาเยี่ยมมายามเอื้อยน้องนะ เขาเจ้าประชุมมื้อนี้ ประชุมผีหมอประจำปีอยู่บ้านอ่าง ตำบลนาตาล อำเภอเต่างอยนะ นี่คือบรรยากาศในงานประชุมผีหมอแล้วมื้อนี้ บรรยากาศตอนแลงใกล้ค่ำมื้อนี้ประชุมผีหมอบ้านนาอ่างแล้วนี่